바다 속 신비한 친구 고래 세상에서 제일 큰 포유동물 물속에 살지만 사람처럼 새끼나 젖 먹여기를 줘 아감이 없어 폐로 호흡해 수면 위로 떠올라 숨을 사람처럼 음파로 대화해 최대 수명은 200년이래요 고래는 먹이 먹는 방법 따라 이빨 고래와 수염 고래로 나뉘어 먼저? 이빨 고래는 튼튼한 이빨로 큰 먹이를 왕 잡아먹지 수염 고래는 이빨 대신 수염판 작은 해양생물을 걸러먹어 랄랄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 랄라 이빨 고래에는 어떤 고래들이 있을까? 판다 닮은 귀여운 외모에 무시무시 반전 킬러 고래 상어도 꼼짝 못하는 바닷속 최상위 포식자범 고래 네모 얼굴 지느러민짜리 홍당 바닷속 참수왕 향유 고래 심혜 대왕 오징어의 천정 잠잘땐 수직으로 서서자 이번엔 수염 고래를 알아볼까? 지구 역사상 제일 큰 곰용 프라키오사우르스보다 크고 흰수염 고래라고도 불리는 길고 죽 빠진 대왕 고래 위험에 빠진 바다 친구 고화는 바다의 천사 흑등 고래 울퉁불퉁 온 몸이 딱에 비록 뒤덮인 귀신 고래도 있지 스포츠도 비싸들